좋습니다, 여러분들. 이렇게 여러분들 곁에 둘러싸여 있으니까 슈퍼스타가 된 기분이에요. 정말 연예인이 된 기분이랄까? 감사합니다, 여러분. 마지막으로 듣고 싶은 노래 있으신가요? 오케이, 그럼 딱 한 분한테만 들어보겠습니다. 뭐 듣고 싶으세요? 에? Don't tell me? Don't say you love me? Don't say you love me. Don't say you love me 괜찮으세요? 오케이, 그럼 Don't say you love me로 마지막 가도록 하겠습니다. Let's go!